이거 말이 되냐고 백단급 옴팡나네. 기존에 쓰던 핸드용 선풍기 못 쓸 것 같아. 정말 아이스터보네. 얼척없는 냉열판색 상변화 실화야. 이건 냉풍기지 선풍기는 아니여. 더운 바람은 이제 가버려. 저소음에 웅장하고 강력한 터보 하나를 써도 이거지. 디자인 심플 단축키마저 간편 단계와 손목걸이 파손 위험 없고 휴대성 풍속 줄였네. 말도 안 되는 RPM 문당 15,000번 회전. 드론급이야. 공중부 양하겄소. 정말 악소리 나게 개시원함 이게 맞아. 냉열판 모습 깔끔 로고마저 심플하네. 얼굴에 땀날 일 없겠어. 왜 이제 알았지? 넌 어디서 샀다고?